Good afternoon, ladies and gentlemen. Welcome aboard the Whale Submarine. My name is Amira and I'll be your captain for this trip. Now we're leaving the barge to go on to the dive point. Meanwhile, your hostess will demonstrate to you how to use the safety equipments we have on board. Please pay attention while she demonstrates, and I'll get back to you later when we're on the dive point. Thank you. މި ދާއިރާއަށް ވަދެވުނީ މި ޖޮބަށް ޖޮއިން ކުރީ 2002ގަ އަނެއް ފްރެންޑެއް ތުރޫކޮށް އެޕްލައިކޮށްގެން. އޭރު ސަބްމެރިންއަކީ އޮންނަ އެއްޗެއް ކަމެއް ވެސް ނޭނގެ. ދެން ސަބްމެރިންއަށް ޖޮއިން ކުރީ އަންޑަވޯޓަރ ހޮސްޓެސްއެއް ގޮތުގަ. ލައިކް، ކީކޭ ބުނާނީ، އެޓެންޑެންޓުން އުޅެނުންތަ؟ އެގޮތަށް އަނެއް އެޓެންޑެންޓަކަށް ޖޮއިން ކުރީ. ޖޮއިންކޮށްގެން އަނެއް ގާތްގަނޑަކަށް 4-5 ވަރަކަށް އިޔާސް ވަންދެކަން ހަމަ ހޮސްޓެސްއެއްގެ ގޮތުގަ މިތާ މަސައްކަތް ކުރީ. ދެން މަސައްކަތް ކޮށްފަ މި އިންޓްރެސްޓް އަސްލު ބޮޑަށް މީތި އޮޕަރޭޓް ކުރާ ގޮތާ މީތި ވަރކިންގްސް ބަލާލަން ބޭނުންވި އަސްލު ކިހިނެއް މަސައްކަތް ކުރާ އެއްޗެއްތޯ. ދެން އެކަމަށް އިންޓްރެސްޓް ވެގެން އަސްލު ސްޓާޓް ކުރީ. ދެން އެ އޮޕޮޗުނިޓީ މި އުމަރު ނަސީރު ދެއްވީމަ އަޅުގަނޑު އަނެއް ކޯ ޕައިލެޓަކަށް ޖޮއިން ކުރީ. އެޒް އަ ޓްރޭނީ، ކޯ ޕައިލެޓް ޓްރޭނީއެއް ގޮތަށް ޖޮއިން ކުރީ. ޖޮއިން ކޮށްފަ ކޯ ޕައިލެޓަކަށް ޓްރޭން ވެފަ އޭގެ ފަހުން އެޒް އަ ޕައިލެޓް ޓްރޭން ވެގެން ސަރޓިފައި ވެގެން މިހާރު ޕައިލެޓެއް ގޮތަށް މި މަސައްކަތް ކުރަނީ. ޕައިލެޓެއް ގޮތަށް މަސައްކަތް ކުރާތާ މިހާރު، ސަރޓިފައިޑް ޕައިލެޓެއް ގޮތަށް މަސައްކަތް ކުރާތާ މިހާރު މޯ ދެން 3 އިޔާސް ވެދާނެ. ކޯހެއް އޮން ދަ ޖޮބްގަ އަސްލު ޓްރޭނިން އިންނަނީ. އެ ބޭސިކަލީ ކޮންމެ ސަބްމެރިންއަކީ ތަފާތު ސަބްމެރިނެއް. ދެން މި ސަބްމެރިން ދުއްވަން ވެއްޖެއްޔާ މި ސަބްމެރިންގެ ބޭސިކް އެއްޗިތައް އިނގެން ޖެހޭނެ. ކޮންމެ ސަބްމެރިންއެއް ވެސް ޔުނީކް ވާނެ. އެހެންވީމަ އެއްޗި ފަންކްޝަން ކުރާ ގޮތާ އެއްޗި ދަސްކުރަން ކޮންމެ އެއްޗެއް ހަމަ ވަކި ވަކި. ވަރަށް ދެން މީރާ ތި ކިޔާދިން ގޮތުން ވަރަށް ކުއްލިއަކަށް ވަދެވުނު ދާއިރާއެއް މީތި. ކުރިން އެއްވެސް ކަހަލަ އުއްމީދެއް ކޮށްގެން ނޫނީ މި ދާއިރާއަށޭ ވަންނާނީ އެކަހަލަ ގޮތަކަށް ވަން ދާއިރާއެއް ނޫން. ދެން މި ވޭތުވެދިޔަ 13 އަހަރު ތެރޭގަ ކިހިނެއް މި ހިތްހަމަޖެހިގެންތަ މި އުޅެނީ؟ ވަރަށް ހިތްހަމަޖެހިގެން. ދެން އަނެއްހެން ބުނަންޏާ ކިހިނެއް މި؟ ވަރަށް ކުރާ ހިތްވާ، ވަރަށް ކުރާ ހިތުން، ވަރަށް މަސައްކަތުން. ދެން އަނެއް އާންމުކޮށް ސަބްމެރިން އެއްޗެހީގެ ޕައިލެޓުންނަށް މި ތިބެނީ ފިރިހެނުން ދޯ މި ފެންނަނީ. ދެން ހުރިހާ ކަމެއްގަސް އުޅެނީ ފިރިހެނުން. އެއީ، this is a man's world. އޯކޭ. ދެން އަނެއް ރާއްޖޭން ދެން މީރާ މި ފެންނަނީ ޕައިލެޓަކަށް ދޯ. އަނެއް ކިހިނެއް ކޮންކަހަލަ އިހްސާސެއް ވަނީ؟ ވަރަށް، ވަރަށް ޕްރައުޑް. އަސްލު ހަމައެކަނި އޭޝިޔާގަ ހުރި އަންހެން ޕައިލެޓް ވީމަ ދެން ވަރަށް އުފާވޭ. ދެން އާންމު ގޮތެއްގަ އޮންނާނެ ހަމަ ސަބްމެރިންގެ އަނެއް ކަންތައްތައް ކުރުން. މިސާލަކަށް ޑައިވް ޝެޑިއުލް އޮންނަ ގޮތެއް ބަލާފަ އައިސް ހެނދުނު މި ވަޒީފާއަށް ނިކުމެފަ މިކޮޅުގަ މި ޗެކްލިސްޓްތައް ހެދުމާ، ސަބްމެރިން ރެޑީ ކުރުމާ، ސަބްމެރިންގެ މި ހުރިހާ އެއްޗި ފަންކްޝަން ޓެސްޓް ކުރުމާ، މައްސަލައެއް އުޅެންޏާ ރިޕެއާ ކުރުމާ، އެކަހަލަ މަސައްކަތްތައް އޮންނާނީ. ހަމަ ހުރިހާ އެއްޗެއް ޓެސްޓްކޮށް، ޗެކްކޮށް، ދެން ރެޑީކޮށް، ރެޑީ ކުރަނީ ޑައިވަށް. Depending on the schedule. ހަމަ އެ ގަޑިއަށް ޖެހެން ރެޑީ ކުރަން. ރެޑީކޮށްފަ ދެން ގެސްޓުން އައިމަ ގެސްޓުން ގޮވައިގެން ޑައިވް ކުރުން އޮންނާނެ. ދުވާލަކު މި އެންމެ ގިނަވެގެން ކިތައް ޑައިވް ކުރަނީ؟ އެވްރެޖްކޮށް ކިހާވަރެއް؟ އެވްރެޖްކޮށް ޓޫ ތްރީ ޑައިވްސް ވަރު ކުރާނީ. އަނެއްހެން އަނެއް ކުރެވޭނެ އެއިޓް ޑައިވްސް. މީރާ މިހާތަނަށް އެންމެ ގިނައިން ދުވާލަކަށް ގާތްގަނޑަކަށް ކިތައް ޑައިވް ކޮށްފަ އޮންނާނެ؟ ސިކްސް ޑައިވްސް. ދެން މި ރާއްޖެ މި އަންނަ ޓޫރިސްޓުން މި އަންނަނީ ގިނައިން މި ކަނޑުއަޑީގެ މަންޒަރުތަކާ ކިހިނެއް އަނެއް އެމީހުންގެ އިހްސާސްތައް މީރާއަށް ސިފަވަނީ؟ ހަމަ ގިނަ ޓޫރިސްޓުން ވަރަށް ހިތްހަމަޖެހިގެން ހެޕީކޮށް ދަނީ ފައިބައިގެން. ވަރަށް މަސައްކަތް ކުރަން ރަނގަޅު ޑައިވެއް ކުރެވޭތޯ. މި ވަކި ތަފާތު ގޮތަކަށްތަ މި ޑައިވް އަސްލު ކުރަން މި ޖެހެނީ؟ ކުޑަކޮށް ކިޔާދީފާނަން. މިހާރު މި ލޮކޭޝަންގެ ގޮތުން ވެއްޖިއްޔާމު ޑައިވްތައް ވަރަށް ތަފާތުވާނެ. ކޮންމެ ޑައިވަކީ ވެސް ތަފާތު ޑައިވެއް. ކޮންމެ ޑައިވެއްގެ އޮއިވަރު ވެސް ހުންނާނީ ތަފާތުކޮށް. އަބަދަކު އެއްގޮތަކަށް އޮއިވަރެއް ވެސް ނުހުންނާނެ. އެހެންވީމަ، އަނެއް މެންޓަލީ އެކަން ޖެހޭނެ ދެނެގަންނަން. ކޮންމެ ޑައިވަށް ދިޔުމުގެ ކުރިން އަބަދުވެސް އޮއިވަރު ހުރީ ކިހިނެއްތޯ، އޮއިވަރު ބާރުތޯ، ނޫނިއްޔާމު ކޮން ޑައިރެކްޝަނަކަށްތޯ މި އަނެއް ސަބްމަޖް ވާން ޖެހޭނެ. އަޑިއަށް ދާނީ ކޮން ދިމާލަކުންތޯ، ކޮން ދިމާލަކަށްތޯ ކައިރި ކުރެވޭނީ. އެގޮތަށް ކުރީބައިގަ ޕްރިޕެއާ ވާން ޖެހޭނެ ކޮންމެ ޑައިވަކަށް ވެސް. ވިސްނާލަން ޖެހޭނެ. ކޮންމެސް ޕްލޭނިން އިންނަން ޖެހޭނެ އަބަދުވެސް. ޕައިލެޓް ސެޓްފިކެޓް ލިބުނު ދުވަހު އެންމެ އުފާވީ. މީ ވަރަށް ވަރަށް ބުރަ މަސައްކަތެއް. އެހެން ބުނެވިދާނެ ބްލަޑް އެންޑް ސްވެޓްއޭ ދޯ. ހަމަ ލޭވެސް އޮހޮރޭނެ. ވަރަށް މަސައްކަތްކޮށްގެން މި ހިސާބަށް އާދެވޭނެ. މިހާރު ވާ އެއްޗަކީ އަސްލު ފްރޭންކްކޮށް ބުނަންޏާ ދިވެހި ރާއްޖޭގެ އަންހެން ކުދިން. ގިނަ އަންހެން ކުދިން ހަމަ މެޖޯރިޓީ އެ މެންޓެލިޓީއެއް ނުގެންގުޅޭ. މިސާލަކަށް ފަސޭހައިއްޔާ ފަސޭހައޭ. އެ މި ބައުންޑްރީން ހުރަސްކުރާކަށް ބޭނުމެއް ނުވޭ އެކަކުވެސް. އެ ބައުންޑްރީ ތެރޭގަ ތިމަންނަޔަށް ޑެސްކް ޖޮބެއް ދޯ، ދެޓްސް އޯލް އޭ. ސެކްރެޓޭރިއަލް ޖޮބެއް، ދެޓްސް އޯލް އޭ ދޯ. އެ ބައުންޑްރީން ބޭރަށް ދާކަށް މަސައްކަތެއް ނުކުރޭ. ވަރަށް މަދު ބަޔަކު ބައުންޑްރީން ބޭރަށް ދާން މަސައްކަތް ކުރާނެ. އެ މައްސަލައަކީ އަސްލު ދިވެހިރާއްޖޭގެ އަނެއް އެ މެންޓަލިޓީ އަސްލު ނީންނާތީވެ. އެކަމު ކޮންމެ މީހަކު ވެސް މި ބުނީ ފިރިހެނެއް ވިޔަސް އަންހެނެއް ވިޔަސް މަސައްކަތް އޮންނާނެ. މީރާ ކިހާ މަސައްކަތެއް ކޮށްގެން މިހާ ހިސާބަށް މި އާދެވުނީ؟ ކީކޭ ބުނަނީ؟ އަނެއް ފިރިހެނަކު ކުރާ މަސައްކަތަށް ތުރެ ދެގުނަ އިތުރަށް މަސައްކަތް ކުރަން ޖެހޭނެ just to prove yourself. އެއީ މީގަ ހާޑްވާ ކަމަކީ. މިސާލަކަށް އެ ކޮން ގޮތަކަށް؟ މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެއްޔާމު ފިޒިކަލީ، މިސާލަކަށް މީރާއަކީ ބަރު މަސައްކަތް، ބަރު އެއްޗެއް އުފުލާ ބަރު މަސައްކަތް އެޒް އަ، މީ ކީކޭ ބުނަން، އަންހެނަކަށް ވާތީ ވަކިވަރަކަށްވުރެ ބަރު އެއްޗިއްސެއް ނޫފުލޭނެ. އެބައި ކޮމްޕެންސޭޓް ކުރަން ޖެހޭނެ ކޮންމެސް އެހެން ގޮތަކުން. ކޮންމެސް އެހެން ދިމާލަކުން ޖެހޭނެ އެބައި ފުއްބައްތަން. އެގޮތަށް ބަލާކަމަށް ވެއްޖެއްޔާ އިތުރު މަސައްކަތުން ޖެހޭނެ އެބައި ދޯ ޖައްސަން. ދެން މިހާރު މި ދާއިރާ ވަދެގެން އުޅޭއިރުގަ ހިތަށް އެރިތަ މީ ފޫހި މަސައްކަތެކޭ ނުވާނޭ؟ ދެން އެގޮތަށްތަ މަސައްކަތް ކުރީ؟ ނޫނީ ކިހިނެއް އެންމެ ފުރަތަމަ ދުވަހުވެސް ހީވިތަ ތިމަންނަ ޕައިލެޓަކަށޭ ވާނީ؟ ނޯ، ނޯ. އެހެނެއް ހިތަކަށް ނާރާ. އެކަމަކު އެންމެ ފުރަތަމަ ދުވަހު ސަބްމެރިންއަށް އެރިއިރުވެސް ދެން ވަރަށް އިންޓްރެސްޓިން ދޯ. އެމޭޒް ވެފަ ހުރީ އަސްލު ސަބްމެރިންއަށް އެރުނީތީވެސް. އޭރު އަސްލު ނުވެސް އެނގޭ މިތަނަށް ޖޮއިން ކޮށްފަ ވީކެއް ވީއިރުވެސް ސަބްމެރިންއަކަށް ވެސް ނާނެ، ސަބްމެރިން ނުވެސް ދެކެ. ގާތްގަނޑަކަށް މިތާނގަ އުޅޭތާ 2 އިޔާސް ވީ ފަހުން އެ ހިތަށް އެރީ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވަނީ. ކުރިއަށް ދެވޭ ހިސާބަކަށް ދާނަން. އެ އަޒުމުގަ. 4 އިޔާސް ފަހުން އަނެއް އެންމެ ފުރަތަމަ، މީރާ މިތަނަށް އައިތާ، އެންމެ ފުރަތަމަ ކޯ ޕައިލެޓް ބެޗެއް ނެގީ 2 އިޔާސް ފަހުން. އޭގަވެސް ޖޮއިން ކުރަން އުޅެން އެ އޮޕޮޗުނިޓީއެއް ނުލިބުނު. ވެދާނެ މި ކީކޭ ބުނަނީ އޭރު ބޭނުން ނުވަނީ ކަމަށް އަންހެން ކުއްޖަކު މި ދާއިރާގަ ކުރިއަށް މި ދެވޭނެ ކަމުގެ ވެސް ގެރެންޓީއެއް އޮވެގެންނެއް ނޫން. އެހެންވެ އެގޮތަށް ވިސްނާފަ ކަންނޭނގެ އެފަހަރަކު ދެން އެ އޮޕޮޗުނިޓީއެއް ބޭނުމެއް ނުކުރެވުނު. ދެން ޖެހިގެން 2 އިޔާސް ވަންދެކަން ހަމަ ޓްރައި ކުރިން ދޯ އިތުރަށް އެއްޗިހި ލާން ކޮށްގެން އެއްޗިހި ބަލަމުން މި ޕްރެކްޓިކަލީ މީގަ އުޅެމުން އަނެއް މީހުން ކައިރި އަހައިގެން މައުލޫމާތު ސާފުކޮށްގެން. ދެން އޭގެ 2 އިޔާސް ފަހުން އަނެއްކާވެސް މީރާ ރިކުއެސްޓް ކުރީ. އަލަށް ކޯ ޕައިލެޓް ބެޗެއް އަންނާތީވެ ރިކުއެސްޓް ކުރީ އެ ޖޮއިން ކުރެވިދާނެތޯ. ބުނީމަ އަނެއް އެޕްރޫވް ކުރީ. ޒިންމާއަކީ މީތި ގެސްޓުން އެރުވުމަށްފަހު މީތި ސަލާމަތާ ރައްކާތެރިކަމާއެކީގަ ޑައިވް ކޮށް ނިންމާފަ އެރުން. އެއީ އެންމެ ބޮޑު ޒިންމާއެކޭ. ފަސްޓް ސޭފް، އަނެއް މިއަށް އަރާ ގެސްޓުންނަށް އެންޖޯއެބަލް ޑައިވެއް. އަނެއް އެމީހުން ހިތްހަމަޖެހިގެން މީގެން ފައިބައިގެން ދިޔުމާ. ދެން ކީކޭ ބުނާނީ، އެޒް އަ ސީނިއާ ޕައިލެޓް، މިހާރު މީރާއަކީ އަނެއް ސީނިއާ ޕައިލެޓަކަށް ވާތީ މީގެ ސޭފްޓީ ފީޗާސްތަކާ މީގެ އަނެއް ޑޭ ޓު ޑޭ ކީކޭ ބުނާނީ، ޗެކްލިސްޓްތައް ހެދުމާ، މީތި ފަންކްޝަން ބަރާބަރަށް ކުރޭތޯޔާ، މީތި އޮޕަރޭޝަނަލް ސްޓޭންޑަޑަށްތޯ އިނިއްޔާ، އެ ހުރިހާ އެއްޗެއް ބަލާ، އެއްވެސް އެއްޗެއްގަ މައްސަލަ ޖެހިފަ ހުރިތޯ ބަލާ، އެ ކަމެއް ހައްލު ކުރަން އަނެއް ރިކުއެސްޓް ކުރުމާ، ނޫނީ ހައްލު ކުރުމާ، އެކަހަލަ ޒިންމާތަކެއް ހުންނާނެ. ވާއެއްޗަކީ މި ޕޮއިންޓުގަ ޑައިވް ކުރާއިރު މާބޮޑެތި އޮޕްޝަންސްތަކެއް ނުލިބޭނެ. އެ މޯސްޓްލީ އެކަމް މީރާ ބުނިހެން އޮއެވަރު އެޅުމާ އެ ހުރިހާ ކަންތައްތަކާ ކަންކަން ހުރުމާ އެކީގަ އަސްލު މާބޮޑެތި އޮޕްޝަނެއް ނުހުރޭ. އެކަމަކު ޑައިވެއް ރަނގަޅު ކުރުމަށްޓަކާ މިސާލަކަށް ފަރާ ގާތްކުރުމާ، އަނެއް އެ ޑިސްޓެންސް ބަހައްޓައިގެން، އަނެއް ގެސްޓުންނަށް ރަނގަޅު އެއްޗިހި މިބުނީ މަސްތަކާ އެއްޗިހި ދެއްކުމާ، އެބައި ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަން. ދެން ބުނާނެ ކުރިއަށް ދާން އެންމެ ބޮޑަށް ހިތްވަރު ލިބުނީ އަސްލު ކޮން ބައެއްގެ ފަރާތުން؟ މި މީހުން ތިބީމޭ މީރާއަށް މިހާ ހިސާބަށް އާދެވުނީ. އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބުނީ ހަމަ މިތާނގެ ސްޓާފުން ފަރާތުން. ދެން ފެމިލީ. މިހާރު ޓާގެޓަކީ މިހާރު މި ޑައިވް ކުރާ ޕޮއިންޓަށް ވުރެ ރަނގަޅު ޕޮއިންޓެއްގަ ޑައިވް ކުރުން. އެއީ އަސްލު އެންމެ ބޭނުންވާ ކަންތައް.